హాయ్ ఫ్రెండ్స్, నేను మీ క్రియేటివ్ జిలాని. ఈ వీడియోలో మనం స్టీల్ ట్యాప్ వాటర్ లీకేజ్ అయితే ఏ విధంగా రిపేర్ చేయాలో చూపిస్తాను. చూడండి, స్టీల్ ట్యాప్. ఇప్పుడు ఈ వీడియోలో నేను ఈ ట్యాప్ లీకేజ్ వస్తుంది, నాకు డ్రాప్గా లైన్గా కారుతుంది. ఈ విధంగా వాటర్ లీకేజ్ ఏ విధంగా రిపేర్ చేయాలో చూపిస్తాను షార్ట్ కట్ ద్వారా. ఓకే, ఈ ట్యాప్ కూడా లీకేజ్ ఉంది. కాకపోతే ఈ ట్యాప్ వీడియో కావాలంటే మీరు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఆ తర్వాత నేను కొన్ని రోజులు మళ్ళీ అప్లోడ్ చేస్తాను ఈ వీడియోను, నెక్స్ట్ వీడియోలో. ఫ్రెండ్స్, ఫస్ట్ మన ట్యాప్ చూడండి, ఒక 300 కానీ, ఒక 500 కానీ, ఒక 1000 రూపీస్ కానీ, ఈ విధంగా రేట్లు ఉంటాయి. ఈ విధమైన ట్యాప్ ఉంటుంది. ఈ విధమైన ట్యాప్ని ఎలా రిపేర్ చేయాలంటే చూడండి, చాలా సింపుల్గా. ఫస్ట్ మనం ఏం చేయాలంటే, దీనికి మనం విప్పాలంటే ఇక్కడ మనకు చిన్న నట్ ఒకటి ఉంటుంది, చూపిస్తుంది చూడండి. ఈ విధమైన మనకు ఎల్లంకి నట్ ఉంటుంది. ఈ నట్ని మనం విప్పాలా. విప్పిన తర్వాత చూడండి, ఈ విధంగా ఇది టాపు, ఇది ఇట్లా ఈజీగా వచ్చేస్తుంది. దీన్ని మనం ఎల్లంకి కానీ లేదంటే అటువంటి సెట్ అయ్యే బిట్టుతో మనం లూజ్ చేయాలా. ఆ తర్వాత మీరు కటింగ్ బ్లేడ్తో ఇక్కడ మనకు చిన్న సెటప్ ఉంది కదా పైన క్యాప్, ఈ క్యాప్ని మీరు కటింగ్ బ్లేడ్తో ఈ విధంగా తిప్పండి. నేను లూజ్ చేసి పెట్టాను ఆల్రెడీ. ఈ విధంగా తీస్తే ఇక్కడ మనకు ఇత్తాలు డై వస్తుంది. ఓకే, దీన్ని మనం ఇవ్వాలి. దీన్ని ఇవ్వాలంటే మీరు స్పానర్ కానీ 12, 13 లేదంటే మీరు మంకీ స్పానర్ ఏదైనా స్పానర్తో దీన్ని ఈ విధంగా తిప్పితే ఈజీగా వచ్చేస్తుంది. నేను ఇప్పు తీసి పెట్టున్నాను మీకు చూపిద్దామని. ఈ విధంగా ఈ స్పిండిల్లో మనకు ప్రాబ్లం ఉంటుంది. ఈ స్పిండిల్ ఎలా పనిచేస్తుంటే చూడండి, ఈ విధంగా మనం ఆన్ చేస్తాం, ఆఫ్ చేస్తాం. ఓకేనా, ఈ విధంగా మనం పనిచేస్తుంది. ఇది ఏమవుతుందంటే, ఇక్కడ మనకు వాషర్ ఉంది కదా, ఈ వాషర్ మనకు కొంచెం హైట్ ఉంటుంది, స్టెప్ ఉంటుంది. ఇదేమవుతుందంటే కొంచెం ఇక్కడ మనం అరిగిపోతుంది. చూపిస్తాను. ఈ వాషర్ మనం తీయాలా. ఎప్పుడైనా మీరు షార్ట్ కట్ ద్వారా రిపేర్ చేయాలన్నా కూడా ఇక్కడ మనం ఈ వాషర్ని ఎలా రిపేర్ చేయాలో అది కూడా చూపిస్తాను. ఫస్ట్ దీన్ని ఓపెన్ చేద్దాం మనం. ఈ విధంగా వచ్చేస్తుంది చేతులతో తీస్తే. ఇలా ఓపెన్ చేసిన తర్వాత చూడండి, ఈ ట్యాప్లో వాషర్ ఉంటుంది కదా, ఈ వాషర్ తీసేయండి. తీసిన తర్వాత ఇక్కడ చూడండి, ఇది ఐరన్, ప్లాస్టిక్, రబ్బర్ ఏ వాషర్ వేసి చూడండి, కొంచెం సెట్ అవ్వాలా. ఇది కొంచెం పర్లేదు, బాగానే ఉంది. ఇప్పుడు మనం ఏం చేస్తామంటే, ఈ విధంగా వాషర్ వేసుకున్న తర్వాత మళ్ళీ ఈ రబ్బర్ని సెట్ చేసేద్దాం మనం. ఈ విధంగా ప్రెస్ చేసేయండి. ప్రెస్ చేస్తే మనకు ఇక్కడ చిన్న స్టెప్ వస్తుంది, చూపిస్తాను. ఇక్కడ చూడండి, మనకు ఈ బ్లూ ఉంది కదా, ఈ బ్లూది మనకు స్టెప్ వచ్చింది. ఈ విధంగా మన స్టెప్ రావాలా. ఓకేనా, అప్పుడు మనకి ఇది బాగా మన డ్రాప్స్ కావటం, ఇలా వాటర్ అంతా ఆగిపోతుంది. ఈ విధంగా చాలా ఈజీగా రిపేర్ చేసుకోగలుగుతారు మీరు. చిన్న వాషరే, ఎటువంటి మనకి ఎక్కువ ఏం సామాన్ అవసరం లేదు. ఓకేనా, ఇప్పుడు మనం దీన్ని రీఫిటింగ్ చేస్తే వాటర్ మనకు కారేది ఆగిపోతుంది. ఒకవేళ ఈ విధంగా మనం సెట్ చేసి మనం అంతా చేసిన తర్వాత కూడా లీకేజ్ వచ్చిందంటే, ఇక్కడ మనకు చూడండి, ఇది స్టెప్ బాగుంది. వాషర్ వేసిన తర్వాత కూడా వాటర్ లీకేజ్ వచ్చింది అనుకోండి, లోపల మనకు స్పిండిల్ లోపల ప్రాబ్లం ఇప్పి చూపిస్తాను ఏ విధంగా ప్రాబ్లమో. ఆ తర్వాత దీంట్లో వైట్గా ఉంది కదా, దీన్ని మనం బయటికి తీయాలా. ఉంటుంది దీంట్లో. ఈ విధంగా ఓపెన్ చేసుకున్న తర్వాత చూడండి, మనకి ఎక్కడ ప్రాబ్లం వస్తుందంటే, మామూలుగా చూడండి, ఈ వైట్గా ఉంది కదా, వీటిని తీసుకుందాం. రెండింటిని మనం చూడండి, ట్యాప్కి ఈ రెండు ఈ విధంగా లోపల సెట్ అయి ఉంటాయి. ఈ రెండు కరెక్ట్గా ఈ విధంగా మనం పెట్టి ఆన్ చేసినప్పుడు ఈ విధంగా ఆఫ్ చేసినప్పుడు ఈ విధంగా ఆన్ చేసినప్పుడు పనిచేస్తుంది. ఇది ఆఫ్, ఇది ఆన్. ఈ విధంగా ఇది ఏమవుతుందంటే, మనం ఎక్కువ తిప్పడం వల్ల ఏమవుతుందంటే, ఇది రాసుకొని ఇది అరిగిపోతుంది. ఈ తెల్లగా ఉన్న ప్లాస్టిక్ ఈ విధంగా అరిగిపోయిన తర్వాత ఇది కొంచెం మనకు ఎత్తు తగ్గిపోతుంది, స్టెప్ తగ్గిపోతుంది. అందువల్ల మనకి ఏమవుతుందంటే వాషర్ డౌన్ అయ్యి వాటర్ లీకేజ్ రావడం కారణము. ఓకే, దీన్ని సెట్ చేసి చూపిస్తాను చూడండి. ఫస్ట్ ఈ వైట్ ఉన్నటి కరెక్ట్గా సెట్ చేసాం చూడండి. ఆ తర్వాత ఈ వైట్ ఉంది కదా, దీన్ని కూడా మనం ఇక్కడ గాడి ఉంటుంది, గాడిలో కరెక్ట్గా పెట్టండి, సెట్ అవుతుంది. ఓకే, సెట్ అయిపోయింది. ఇప్పుడు చూడండి, ఈ విధంగా ఆన్ ఆఫ్ ఇది తిరుగుతుంది. ఇది ఈ విధంగా ఆన్, ఇది ఆఫ్, ఇది ఆన్, ఇది ఆఫ్, ఈ విధంగా తిరుగుతుంది. ఇది ఏమవుతుందంటే, తిప్పడం వల్ల కొంచెం ఎక్కువ తిరిగిపోయి ఇక్కడ చూడండి ఇంకో సైడ్లో ఇక్కడ మన గ్యాప్ వచ్చేస్తుంది. ఈ గ్యాప్ ఎందుకు వస్తుందంటే, ఇది అరిగిపోతుంది. అరిగిపోవడం వల్ల ఇక్కడ మనం వాషర్ కాడ చిన్న వాషర్ వేసి రిపేర్ చేసినా కూడా దానివల్ల మనకు వాటర్ లీకేజ్ వస్తుంది. ఇటువంటి ప్రాబ్లం జరుగుతుంది. అంటే మనకు ఈ స్పిండిల్ మనకు అరిగిపోవడం వల్ల ఇది పాడైపోయింది, ఇది పనికిరాదు. దీన్ని షార్ట్ కట్ ద్వారా రిపేర్ చేయలేము. ఇప్పుడు మనం ఏం చేస్తామంటే, ఇలాంటి స్పిండిలే మనం వేరేది మార్చుకుందాం. ట్యాప్ కొన్న స్పిండిల్ ఇప్పుకొని పోయి నేను సేమ్ అలాంటి మనకు స్పిండిలే తీసుకొచ్చాను చూడండి. సేమ్ ఇది రెండు ఒకటే. ఓకేనా, లేదంటే మీరు ట్యాప్ తీసుకెళ్ళండి, ట్యాప్ చూసైనా మీకు లోపల స్పిండిల్ ఇస్తారు. ఈ స్పిండిల్ వచ్చి 120 రూపాయలు, 120 రూపీస్, 100 రూపాయలకి ఇచ్చారు నాకు. ఈ విధంగా 100 రూపీస్లో నేను ఈజీగా రిపేర్ చేసుకోగలుగుతాను. సేమ్ హైట్, సేమ్ కంపెనీ, సేమ్ లెవెల్. చూడండి డిఫరెంట్ చూడండి. ఇక్కడ ఈ బ్లూ వాషర్ చూడండి, మనకు ఇక్కడ డిఫరెంట్ చూడండి. ఇక్కడ చూడండి, చిన్న స్టెప్ ఉంది, ఇది పెద్ద స్టెప్ ఉంది. ఈ విధంగా డిఫరెంట్. ఓకేనా, ఇది తెల్లగా ఉంది కదా, ఇది అరిగిపోయింది అనుకోండి, ఈ విధంగా డౌన్ అయిపోతుంది. అదే అది బాగుంది అనుకోండి, చూడండి ఇక్కడ విధంగా పొడుగ్గా ఉంటుంది. డిఫరెంట్ ఇది మామూలుగా అయితే లూజ్గా ఉంటుంది. దీని కొత్తది మనం టైట్గా ఉంటుంది. అందువల్ల మనకు ఇక్కడ సైడ్లో మనకు ఏమవుతుందంటే, ఇక్కడ మనకు వాటర్ కారదు, వాటర్ లీకేజ్ రాదు. ఈ విధంగా. ఓకే, న్యూ స్పిండిల్ చేంజ్ రీప్లేస్మెంట్. Cap, turn off, tap,
చూసారు కదా ఫ్రెండ్, ఈ విధంగా ఈజీగా రిపేర్ చేసుకోవచ్చు. మీరు చూడండి, ఎప్పుడైనా మీరు షార్ట్ కట్గా రిపేర్ చేయాలంటే చిన్న వాషర్ వేసి రిపేర్ చేసుకోండి. లేదంటే మీరు డైరెక్ట్గా స్పిండిల్ పోతే స్పిండిల్ ఈ విధంగా మీరు మార్చుకోండి, కొత్త స్పిండిల్ వేసుకోండి. ఈ విధంగా టోటల్గా రిపేర్ చేసుకోవచ్చు మీరు, చిన్న రిపేర్ కానీ పెద్ద రిపేరు. ఓకేనా, 300 రూపాయలు మనం ఖర్చు పెట్టాల్సిన అవసరం లేదు, 100 రూపాయలు మనం ఈజీ రిపేర్ చేసుకోవచ్చు. మీరే చూసారు కదా. నా వీడియో కానీ మీకు నచ్చట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చూస్తూనే ఉండండి ఇలాంటి క్రియేటివ్ ఐడియాస్తో. ఇంకోసారి కలుసుకుందాం. అందరికి బాయ్ ఫ్రెండ్.